మిత్రులారా, మరో గ్రంథాలయ ఉద్యమ పిలుపు. పిల్లల కోసం, విద్యార్థుల కోసం, పాఠశాలలు, కళాశాలలు, యూనివర్సిటీల కోసం, యువత కోసం మరో గ్రంథాలయ ఉద్యమం అనేక కార్యక్రమాలను రూపొందించి నిర్వహించడం జరుగుతుంది. అక్టోబర్ నెల కార్యక్రమాలలో భాగంగా ఆదివారం 26వ తేదీ ఉదయం 10 గంటలకు హైదరాబాద్లోని ఇందిరా పార్క్లో మరో గ్రంథాలయ ఉద్యమ కార్యక్రమంలో భాగంగా పుస్తక పఠనం కార్యక్రమాన్ని చేపట్టడం జరిగింది. ఈ కార్యక్రమానికి మీ కవితలు, మీ కథలు, మీ పాటలతో వచ్చి అక్కడ కార్యక్రమంలో పాల్గొనండి. అలాగే 2 రాష్ట్రాలలో మీ ప్రాంతాలలో కూడా మీ పిల్లల కోసం పార్కులలో పుస్తక పఠన కార్యక్రమాన్ని నిర్వహించండి. ఇది మరో గ్రంథాలయ ఉద్యమ పిలుపు.